특히 내시경을 통해서 이마 거상을 했을 때 좋아하시는 게 뭐냐면 일단 주변에서 수술한 지 잘 모르는데 인상이 좋아졌다? 이런 느낌을 줄 수 있어요. 내시경 이마 거상 같은 경우에는 두피 안쪽으로 절개를 해서 이마 부위를 올려주는 거기 때문에 눈 쪽으로는 어떤 절개선이 남지 않고 수술하고 나서 뭔가 눈썹은 위치가 정상 위치처럼 높아졌는데 이마 주름도 없고 눈가 쪽도 주름도 많이 펴지고 그러다 보니까 이제 부드러운 인상, 뭐 크고 시원한 눈매. 사실 그러려고 눈 수술을 하는 거잖아요. 그거를 이제 흉터 없이 얻을 수 있고 조금 더 부드러운 느낌을 좀 더 잘 얻을 수 있다고 보시면 됩니다.